啊，咱人攏總請我去啊，It's a very big group 啦，so 我佇 prepare 欲去遐邊，tapi suddenly 你欲叫我講，我講淡薄。有的人坐禪啊，進步真正緊；有的人坐禪啊，無蝦米會行。In other words 啊，result 較無。Depends on 蝦米啥？Depends on 咱前世來出世的點聲。你人捌聽無兩個根、三個根，知無？三無你捌聽？加減特別少物件，after 聽久了你袂記了啦，because why 啊？It's very complicated。啊，所以我頭仔欲講啊，拄拄好前世，the last birth 呢，你欲斷開的點聲，定著是一个思想浮起來，and 這个思想浮起來，若是講啊，伊 spontaneous 家己浮起來，and 伊若是浮起來啊，看蝦米款的精神，你摕彼一个 thought，你來拆開看，有兩個根，有三個根，抑是無根？他對我 explain 按怎樣兩個根、三個根、無根。若是你若是三個根，今日你坐禪真正快你進步。And actually 你若是拚坐禪啊，真會使講啊，你會趁一果羅漢。阮是會趁一果羅漢啊，如果若是吐死拚，二果羅漢會趁。Actually 一個人若是趁了一果羅漢啊，欲趁二果羅漢是容。因為一果羅漢啊，伊是掛三項，伊予你看明明明無汝無我。He has cut out the ego completely，伊知無汝無我。That's one thing，伊看明明。第二項啊，伊信哦，Buddha Buddha Dhamma Sangha，信佛法僧，無人會搖伊啦。Sure and firm，你共伊講 Buddha 無影。第三項啊，伊無去做這個 rites and rituals，rites and rituals 唐人話按怎講啊，rites and rituals 啊，禮啦、禮數啦、跪啦、拜啦、三步一跪啦，all this nonsense 啊，這個了是 wrong view、wrong ideas。What is called rites and rituals in Hokkien? Can anybody tell me? 知無？蝦米來？Rites and rituals，有的叮叮當當，這个就做，那個就做，這個蝦米彼个？Rites and rituals，啊，有的人按怎做啊？伊講咱就欲受苦行，加上個狗，加上個牛，受一个苦，哦，伊頭光光曝熱啊！All these things 這個了是 rites and rituals，個了毋對囉。所以你看，若是一个人伊趁著，伊若是欲斷開的點聲，伊定著一个 thought 浮起來。特別有的人捌共我講，especially 我家己的人，我家己的人有兩个我知，但這个兩个人，actually 我主要的是我做在地人，特別我菩提心真正深了，但這个兩个啊，早3時兩三日啊，伊毋在人了，completely 毋在人。And 我會記一个我抱佇手起來，伊佇喘了，我有人看伊合一個 feeling 了，我到 few minutes，所以我直直顧伊。Actually 是 Dr. Sultan 來，Dr. Sultan 伊是一個老君來，所以我顧伊。啊，你看伊毋在人，特別伊欲死的點聲，the last half a minute 開個目睭大大淚。啊！你開目睭大大淚，伊才嚷。哎呀！ At that moment there is a brief thought 浮起來了。And 這个思想若是講啊，伊有了這个三項，有貪心，有勝地，有戇笑，這个人無出世做人，噗噗噗，無做人了。走啊，不，所以若是按呢，等於若是有了這貪、勝地、戇笑，伊無做人了。And 這个就是叫做，袂使講無見啊，伊做惡。And 你看伊按呢故意毋知人，捌按怎伊恬無恬伊會起來。Buddha 講啊，even 你舉一个啊拍拍雨神呢，伊講你舉一個雨神，人行我用拍咧雨神，隨隨死。But Buddha 講，still 有 time 通浮起一个思想。因為 Buddha 講啊，一當你做咧手得，較加過一 billion，毋是 million，billion，billion means 1000 million，欸，按呢咩？所以為17點爾咧，欲生起一个思想，所以一个，你若是舉一个雪拍咧雨神，啪！伊若是想佮某，慘啊啦！我的某就是欲顧，噗去了。慘啊啦！是嗔，貪嗔痴會記無？嗔，啊，嗔 means 毋甘 let go，可惜伊無人顧伊，that is 嗔。我講，哎喲，我某按呢媠，別日毋知我死了，伊閣對別人賣，attachment 貪。當仔是嗔，當仔是貪。哎喲，哎喲，我欲死了啊！慘啊！這个世界我無通 enjoy 啊，毋知蝦米啦，這亂亂痴貪嗔痴，做無做人，無做人做啥物啊？Automatically 地獄禽獸餓鬼妖精妖怪，做不到聽真正明。這个袂使講有見，伊無見，伊毋是講無見啊，伊做惡。So that is one way 做惡的的的因果，就是講落這个四个阿呆啊，阿呆啊，地獄禽獸餓鬼妖精妖怪。他若欲做好的無見的，我欲講予聽。真正濟人啊，伊欲斷氣的點聲啊，maybe 啊，伊戇戇呆呆，但伊嘛真正犀樣伊，了伊 maybe 啊，袂使講伊。有當時阿爸有傳機會予伊，了嘛講，欸，你鐳按呢濟啊，布施淡薄好無？啊好，伊講好，because 看逐逐人阮佇做，but 好佇佗落伊毋知，所以伊是 blindly 講好。我閣一个囝呢，閣一个囝名，想講，逐逐人講，驚咱來去庵。你講啊，去庵做咩？啊，然後我來說伊 girlfriend 叫伊去，了，伊呢毋是講正正欲去，伊欲去，because 這个伊 girlfriend 共伊去，所以去的時啊，What is that? She asked me to go, I go。所以戇戇做，but then 啊，伊講，欸，你莫布施淡薄。好布施，伊提10箍吼。At the moment 若是講伊死了啊，一 particular thought 若是浮起來的時，伊戇戇做，但伊做著著的路。所以這个人欲來出世無見。There is no faith in Buddhism. 但是 because 伊 girlfriend 呢，full of faith，心力我就欲布施，然後我的 boyfriend 我欲牽繩伊入來，but 伊入來的時，伊戇戇做，and actually 伊做啊，out of attachment to the 伊 girlfriend，所以這个就是講伊來出世愛無見。兩項了你會記。第三項啊，有的人啊，伊欲做物件的時啊，伊愛布施，and 伊布施，then at the moment 伊佇布施，伊逐逐個有布施，有布施，有布施，but 伊無蝦米讀 Dhamma，無蝦米聽 Dhamma，伊講知講好爾爾，and then 好佇佗落伊無拍插，伊毋知，伊講 just do it，所以伊這個就是啊。At that moment，伊佇布施啊，伊出的鐳啊。At that moment，伊無貪，伊的鐳會舉出來，無貪。總之，一個人會舉伊鐳出來啊，伊是無貪心。And then at the same time，伊舉出這個鐳啊，逐逐人加減有無錢，無講性地起。你敢會舉鐳予人啊？你無性地，unless 人逼你的。人逼你的啊！你覺不一種，哎呀，無法啦，我無予伊就欲拍我死。But this one 啊，你 voluntarily 舉出來，所以無貪無錢，but 伊無 wisdom，無 wisdom 啥物無智慧，蝦米事我著布施，布施是欲做蝦米？欲切斷這個啊，我的物件，ego 來掛這個無，伊袂曉這個物件，伊知講是好，知講是好。哦，at the same time 有的人按怎做？伊欲布施，布施，布施，伊加減的語氣講，我愛去天頂，因為天頂仙女真正媠。But the attachment to the 查某有，but 伊愛布施，所以伊本愛來出世。特別按呢哦，伊若是出世貪仙女啊，伊 actually 兩个根啊，本是無力的兩个根，because the attachment to the 查某真強，所以伊愛來出世兩條筋 weak 無力的，所以無力的來出世做人，ordinary 的人，蝦米點聲伊本會變做別个教。伊若是別日來出世做人，兩條筋閣袂要緊。若是講拄著一個 Christian 的查某，你若欲教𪜶咯，你就入我的教。伊講 OK 啦，你教阮無要緊啦。所以伊這個就是兩個筋 weak 無力，but strong 呢？我知，睇下人講好好佇佗落，我毋知，我毋是欲對仙女，我知講好我做，但是好伊做好我無明白。所以這個有兩個根較 strong。Actually，咱睇下真正濟啊，睇下大佇這個世間啊，是兩個根較濟。特別女人啊，真正濟佇來佇聽聽聽了啊，the knowledge is coming up，直直起，直直懸，直直起，直直懸。until 你懸了，maybe 你是三個根的 weakness，towards the end 你人欲趁。And Buddha 的點聲真正濟，三個根的 weakness 按怎做啊？伊直直對，直直對，對到伊欲死的點聲，伊愛看著 Nibbana。按怎樣講？我講予聽。伊 practice rising falling rising falling rising falling。他那 practice 會啦，rising falling 嘛了有嘛了無嘛了有嘛了無。特別有到個一個坎站啊，伊佇喘。伊欲死，actually 若是你欲喘，你佇你欲死的點聲，all your attention will be 專心佇這喘氣。Actually 你看我有當時我咪喘啊，有當時看喘，通啊喘 just 個 rising falling rising falling，我閣望我脈，閣無蝦米 regular，起嘛是起咯。So these things 啊，at the moment when a person 欲斷氣的點聲，逐逐人注意的 breathing。And then 有的人啊，伊𠢕啫，伊講啊，你若是你的氣漸漸分出，你人看出來較濟，入的較少，你無法度啦。But at the moment 啊，你佇喘氣按呢啊，你 attention is focused on the breathing。And at the moment 啊，你若是會曉明白佛理啊，don't care for anything 啊，無莫驚莫計火莫啊，我睇下佇喘氣，佇喘氣，佇喘氣，噗伊會看。Because all the attention is focused there. 睇啦，呢個 rising falling rising falling 聽聲，毋知住住摩托車唔知來欲來揣我是無，欲來蝦米是無，all these fluctuating things 啲人咯。But at the moment when you're passing away，真正濟，near time 欲去的時，你看伊趁伊趁。所以這个就是，若是三條筋是蝦米啊？伊知講啊，今日我直直布施，and 這布施是欲割我的貪嗔痴。and 到伊若是按呢布施啊，你佇食，伊看你食，伊歡喜你食。了你若是講我布施，特別我叫你食，特別你帶你子孫來，了我看著，哎呀，讓囡仔算緊呢，你會 let go 無？會曉聽無？let go 放無？所以你漸漸啲 attachment，我愛媠，我愛蝦米？You attach to something。所以今日若一個人啊，伊布施，伊大量，and then 伊會貪，直直減。伊知講這個啊，今日我有，我直直布施，直直布施。and Buddha 的點聲有啊，甘願無半項，伊甘願予你食。Actually 我人出家人啊，是講趁啊無了，古時 Buddha 的點聲有的趁了一果羅漢，and 伊人一果羅漢啊，伊人有一個 understanding 了解講，伊人 among them 啥，伊人講啊，咱家去這條街，到了一間毋使去討食，因為蝦米事？人真正巧，and 伊巧了啊，伊趁了一果羅漢啊，有當時啊，伊看著和尚，伊甘願莫食，伊予你食。了明仔你閣猛閣去，伊閣看著，伊閣予你食。所以這个物件有當時白白猛伊人 understanding，understanding 是講啊，毋通去討這个遐邊的食，因為伊人過頭巧。But after 伊過了這个，若是講伊80歲，伊去伊死去了啊，伊去出世做紅光真正大，伊無艱苦了。But at the moment 伊捌咧遮咧趁，了伊閣真正巧。Usually among 這个 monks 伊人可開，no need to go to that place。所以有當時伊人行，伊人閃去佇別條街行去。所以這个就是啥物啊？欲顧一個人來趁了一果羅漢啊，伊真正甘願欲予你食，欲予你，欲予你。所以趁了三條筋呢，就是按呢樣。布施伊知講是欲割貪嗔痴，and 伊人知講這个 body 是無影的，這个 life 無影的，所以敢若這伊本敢予你。所以 sometimes 伊底下來說講伊有5箍，伊敢予你這个五。Of course，他若平平你來做夢，伊無予你啦。但伊敢提這个攏總買物件予你食，阮話。所以這个頭一項伊布施，第二項啊，伊無起生地，at the moment 伊佇布施，逐逐人加減起生地，若是有的查某，哎呀，我叫你切按呢，你切按呢，袂好顧啦，按呢，按 hopeless 啦。這个個了是無養清氣，at the moment 伊佇布施的時，按怎會啊？不要緊啊，不要緊啊，不要緊。So liberal，so 貪無。錢無，and then 伊知講啊，伊漸漸關懷我的 kilesa，kilesa 心的惡毒，閣有蝦米物件無？伊 always 會曉 analyze，會曉破開。哎呀，我看有當時我閣起生地，這个生地我無顧。That means wisdom factor 直直有了，所以若是漸漸按呢顧顧顧。伊欲出世啊，無貪、無嗔、無痴，and 真正 strong，伊愛出世三條筋。and 這三條筋的 Buddha 的點聲，and 這伊真正古時漸漸 practice 了，有時 Buddha 講經啊，噗彈了，彼个真正艱苦拄著按呢。特別有的像 Sariputta、Moggallana，你直直講講 Sariputta 過了2禮拜才趁。有的啊，這邊 Buddha 佇講經呢啦，你看一個伊爬去樓梯，了跳，bowl 一支茶，了白起佇跳跳，and then Buddha 來，這 Buddha 來呢，攏總人啊，回頭去看 Buddha，and 逐人 pay respect Buddha，and then 佛對佛教的點聲，伊佇欲跳，才看著我按呢𠢕出名。咱按怎逐逐人無看我做，攏總回頭去，伊去看著，哦，看著 Buddha，and then 伊煞大恬恬，and then Moggallana 行共 Buddha，了 Moggallana 才講，play on，Nagasena，play on，𨑨迌啦，𨑨迌啦，Buddha 欲來看你做戲，actually Buddha 免看伊做戲，but Buddha 欲牽醒伊，because 這个人是真有 full of wisdom mature 了，so 伊講，哦，Buddha 欲看我做戲，我欲來跳，看較 special，伊欲跳，所以大跳。特別佇跳的點聲，Buddha 講兩句話呢，actually 三句，Buddha 講，Nagasena，Nagasena，過了的事，你放攏總，將來的事，你毋通抾起來想，放攏總，當今佇這邊本放攏總，按呢三項了，噗，一個、二個、三個、四個，mature, saturated，and 到佇頂面按呢，伊拍恁鬥幾若下了，伊用心動力飛落來，and pay respect。這个這款的這个，就是講啊，伊的 maturity 故事伊 practice 夠額了。所以今日啊，咱是蹛 sasana 的尾啦，sasana 的尾 means Buddha 佇教的點聲，他那佇佇少了。Actually Buddha 有講啊，sasana 的尾啊，邪見真遐濟，full of wrong views。逐逐人 believe 講啊，死了無半項，這个是 annihilation，斷見，斷見，無了，無了，死了無半項。所以在活，啥物物件伊人敢做，伊講莫予 police 掠著就好。所以老拍槍刣死人，伊講無罪，死了無半項。所以這个是叫 materialism，真正毒。閣真好款的人啊，死一一刀了，after that 你轉去啊去，啥講我去參加 Brahma，我參加我的翁公，就按呢我無了，我彼个本是伊是叫。伊叫啊，actually 伊是叫 eternity belief，eternity belief 是啥物？常見，我牢佇彼邊了，and 這个就是講 wrong view also。Actually 真正 Buddhism 人哦，我因為我這 Buddh 啊，這个叫做正見佮邪見啊，Buddha 聽真真正長。特別我有講八地經啦，八地啊六地了，像我講，because 我看新鮮的時人相信個了，我看了去較深，我看逐逐人愛睏，because 直直去直直深。他老欲講啊，誠實一个 right view，right view 正見，and wrong view 是佇這邊。你若是 believe，蝦米蝦米款的 believe，蝦米款的相信，all 攏總毋對。伊也無共你講啊，按呢對，按呢對，按呢對，按呢毋對，按呢毋對。Buddha 無講按呢，Buddha 講叫你看，看啥物？看 reality，reality 是啥物啊？At that moment 一个起，at that moment 一个落，到有起才就有落，and then 你就欲觀觀啥物啊？Here and now，here and now 是啥物啊？你看這個 here and now 伊起的時，你看，actually 人欲看這個 rising 啊，起的時你看起，閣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 起，你人會看著三擺啊，eventually 這這這這這這過程 is there。到你會看著這過程啊，rising falling rising falling rising falling rising falling，就是 Buddha 講啊，你看著實在的物件，實在物件生化、生化、生化。Actually，咱的肉是一粒一粒的原子，按一粒一粒的原子啊，有了化，有了化，有了化，more than a billion times，1000 million 的一道，你一道做按呢呢，more than 1 billion times，按呢咩？按直直看得著，only Buddha 看得著。台灣天王阮看袂著，馬哈布拉瑪看袂著，天公看袂著，瑪拉看袂著，攏總人看袂著。你人就欲看這個物件，看這個物件咩？這個物質真正是生甲化，生甲化，生甲化。你人 try 看。今日你來看 rising falling，你恬恬看 rising falling rising falling，直直看。未來你看著咩？我直叫你講，直直上久久，看伊到個佗落，看伊到個佗落，看伊到個佗落，看伊到佗落。你毋通講，若這邊去了，淡仔按怎樣？啊，未來的時按怎樣？莫去想。Here and now，here and now，這邊了，這邊了，這邊了。這邊了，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 你直直看久久，哎，你看久久啊，生甲化，生甲化，生甲化。你阮行禪，他若你看，舉起賰落三步，把你坐較深了，你看，毋是三步爾，才十步、十幾步，按怎十幾步？意見愛行，意見愛行，意見愛行，是一個發生，伊思想去愛行了。然你看咧，啊，這裡來講，意見愛行，意見愛行，意見愛行是一個發生。但你若講意見愛行，你看你的身軀會起這邊。他若我的身軀起佇左手邊，啥物事伊起左手邊？伊會 whole weight 落佇左手邊，這个跤無你才會起，正手邊無你才會起。你毋信？你看來講，意見愛行，意見愛行，了伊通提來這邊，你講倒跤起，袂起就是袂起，你再看袂起就是袂起，正跤起了。所以你毋信？你看，意見愛行，意見愛行，意見愛行，這個發生。And 咱行時，你看正跤起了，咱你看伊起，啊，你若是正時，你看，出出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 ，rising falling rising falling rising falling rising falling，and then after that，賰賰的時你看，賰賰賰，本是你愈慢愈好，這愈慢你會看著 vibration 來呢，篤篤篤篤，and then 落落，and then 有的人落啊咩啊，伊落啊一斗動著定。閣第二斗，閣是定；第三斗定；第四斗伊上久落去；第五斗伊熱著熱著啥物啊？按抑是啥物？抑是準？And then 你看伊熱了，伊個 weight whole weight 落佇這邊了。哦，有時你來踏著阿毛去擰，你看擰，擰了你看這個跤紅了。按了你看伊起無按了，無按了你看伊舉起了，then 伊賰，then 伊落，落一斗，第二斗，第三斗，三個發生你看，then 你看這個按了，頭上古來一個，這個按了，這個閣起了，哈，按無了，閣起，所以你看一斗你行路啊，十幾項你會看著。所以這個就是啥物？生化、生化、生化、生化。所以這個是 wisdom。And 今日路人若是會坐禪，會看著這個 vibration 按呢啊，後世路人是天頂了。Because 路人看著，伊叫過程，過程 means vibration，vibration 生化、生化、生化、生化。有人看看好好，所以我恬恬叫你人直直看看這個 rising falling rising falling。啊，這幾若個捌聽了，但我睇下你人幾个我講你聽。直直看，直直看咩？看著起起起起落落落落落起起起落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 。啊，袂過，直直上，直直上，咱你看伊起落起落起落，嘿，就按怎講，啥物物件有生就都有化，生化你無去，生化伊無去，生化伊無去，無夠嘅。如果直直坐，欲來看生起落起落起落。哦，頭先我看著生起了無去，落無去，起無去，落無去。所以講，這个是一个發生，這个是一个發生，這个是發生，這个是發生。哦，伊講有生有化，有生有化，是叮當叮當叮當叮，是叮當叮當叮，一個來。哦，你是我人這邊。明日細細不干幾若個真正會明白了這个物件，你人是講幾个，我講人聽。A lot of things to learn，直直看，覺得過這 rising and falling，你五个阻礙無去，五個阻礙咩啊？六根的享受無去，and then 這个聖地無，雜相無，雜相無袂要緊，這个啊，愛困無，and 疑心無，and 這个五項無了，閣五項浮起來，and 這五項浮起來，你正念真正明。第二項你心力真正強，第三項你骨力心佛教的時，你真正愛坐咯，永遠你坐，有當時你坐呢，你崁目睭啦。啊，你崁目睭，啊，這裡人想講你佇睏，特別你看 rising falling rising falling，骨力心，and then 一个 jhana，佮一个 jhana，佮一个 jhana，and then 第五道智慧欲浮起來了。So all these things 個了啊，是你骨力佮無骨力呢？and 你欲趁骨力無骨力，你就欲過咧五界。Because 啊，這个五界啊，恬恬佇做亂咯。按怎五界會做亂咯？這个五界啊，你恬恬想愛食，我愛食雞，我愛食 Kentucky Chicken，我愛食這個，我愛食彼个，所以你恬恬佇愛這个物件。第二項啊，有時人艱苦落來頭體愛蝦米，了有當時咱無做半項，哎呀，淡薄滴布滴布淡薄袂要緊啦，我帶淡薄會過，昨暝我忘著按呢，所以貪有，所以這个貪雜攏袂脫，所以這五界真正要緊。嗯，會曉聽無？這个人就 try 做好好，這幾个就是 especially 人，你是佗落來你個？石灣，你毋是石灣，了你是佗落？Klang，Klang 是美市區彼邊的是無？嗯，伊有聽呢，予你聽無？你看明明明的，真正明你看啊？啥物？你頭一擺聽，我的這个碟有七塊，你聽好好看。啊，這个咱的七塊閣有無啊？這个碟啊，我知真正濟，這我的，我知我的，甲了攏總予人提甲無啊！伊人一幾个啊，予人提轉去聽聽。甲了是一个，甲逐個 rising and falling，尾來你趁，and rising and falling，你直直看直直明。欲趁的是啥物啊？無別項，你五个阻礙砍了，你五根起來了，and then 你看 rising falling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 ，你趁 saṅkhārupekkha，你冚了目睭呢，rising falling rising falling，你毋使想，伊家己來，automatic 自動來。And 這是叫做 saṅkhāra upekkha 第11個 jhāna。Then 第12個 jhāna 你看，伊欲息的時啊，噗來了，出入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 ，無別項佮得看 rising falling，但所以我叫你人點點過這個，especially you must understand rising and falling，你會知起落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 ，卜掂了，掂了咩啊？五蘊停。啊，你睏無？你滴滴滴，你若是按呢，五蘊停落按呢哦，你滴滴落沒有關係。你看我人這邊個了，攏總人聽幾若道，人誠明白。有的人按呢，rising falling rising falling rising falling rising falling，啊，彈了，no，deep firm，在。因為你談 jhāna 本是像 jhāna，有的人伊毋是用 vipassana，伊坐 samatha 禪。啊，你看伊若是講 ānāpānasati，出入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 ，欲談的是出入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 ，噗一割斷，automatically in the middle of the thing 一割斷，噗，五蘊停，你慢慢看著，因為是 jhāna。所以這個 vipassana 無相，vipassana 你看伊停了的時啊，你正正明白，不是我，不是我的，明明明你看。And then once 佢談了啊，你就 social welfare 20道都無路用。因為啥物事啊？你毋使去這個死的苦的所在，地獄禽獸餓鬼妖精妖怪。你共海寧王，你共這閻羅王講，Goodbye to you, I won't see you anymore。最後尾到我莫看你了。嗯，你人逐個念暗暝念這 Vinipatika，Vinipatika 是閻羅王來，伊有時苦，有時切歡喜。伊佇心事的時講有時啊啊苦，伊看著人佇做惡。但有時好的時，伊 cuti cuti 啊，伊有個仙女伊去，所以伊叫 Vinipatika，一半是伊苦，一半是伊佇好。你人今日直直做，直直做好。嗯，今日你若是坐禪一點鐘啊，這個一點鐘的功德，有當時予你出世，幾若是好的物件。所以你人看好 Buddha 教。有一日我去吉隆坡，我佇講講啊無按呢三斤兩斤，咧有一個一個人啊，伊真正會使講怪古淡薄來，伊講 Suvanno Suvanno，你恬恬佇講經啊，我睇下真正艱苦，你予我一個 account number 好無？了後我共伊講好啦，先是為我一個 number，我予你一個毋使 number 啦，我予你一項啦。較好過就 number 啦。你若是開100箍，啊，你開1箍銀啊，你會趁八百幾千箍。然後這個我大點點，我逐逐人，欸，按怎？叫伊講啊講啊，我講你人開了大點點就莫講啊，我無講啊。你看逐逐人見啊，逐逐人講啊，所以我講者啦，講者。所以我講予人聽，好啦，你人先欲叫我講，講啥物啊？頭一項啊，這條經 Buddha 聽真正明。這個人啊，伊欲真正骨碌骨的人，真正儉澀的人，伊毋捌布施啊。特別好自然伊睏起啊，伊的筋真正直，這筋真正直了，按怎伊行，佮伊裝，佮伊路財啊，有鐳人行，and 伊拄著和尚，and 和尚佇討食。但筋直的時來路者，你無袂袂予，你本予伊講，欸，Bhante 有通食無？咱你和尚開個目來看，無半項。and 佢自己筋直，伊舉這和尚的襪，你舉我這個和尚的襪，舉轉去共我查某人講，我的 breakfast 的物件我欲布施，所以舉這個襪轉去。頭家說，頭家說，頭家講啊，伊今日食 breakfast，一定欲轉來食 breakfast，彼个物件你布施。咱伊某講，我查埔人都毋捌布施，按怎 suddenly today 欲做布施，伊另外煮較較 special 予伊，and 伊布施。and 伊無走到，伊徛佮咧和尚佇講話，等和彼个伊奴才行來的時，and 伊目睭偷看，我某煮啥物 special。再看著，哎呀，按呢好菜啊，拍算啦，我閣予這个和尚。and 你知無？伊出世啊，七世啊，大富翁。and 伊 regret，錯錯講啥物啊？哎呀，予這个和尚拍算了啊！伊出世啊，multi-millionaire。and 你 Buddha 講，and 你這條這个功德布施呢爾，and 七世，but 因為伊無歡喜人，就講予這和尚，伊無咧福氣食，所以伊所食物件，multi-millionaire，伊所買轎人刣一爿，你知無？轎若是一空歹啊，人卸彼個，但伊閣一爿好的，伊放一爿。伊毋捌有彼個幾噸，這這兩百錢，哇，兩百錢一籃的轎，你人2箍銀買兩條轎，我就一兩百錢一籃的轎。咱伊去買隻虎厝這啥物，按呢是 millionaire。你問講你今日買啥物菜？我買白青，一尾12箍。我嘛是食白青，但是我食白青，規碗我都食500錢。人飼豬飼啥物？伊見個白青，先先買來食。所以你看無啊？一道布施，按伊會歡喜心愛布施，按伊的心變，because 伊看著真正太好，伊拍算，伊福業無福氣食，無福氣食咩？伊所買物件攏總是較高門的物件得了。所以這个你來算看，一頓伊布施啊，來講1箍銀，或者鐳誠大，不大，點聲咱講真正大啦。啊，你算啊，一箍，and then 七世伊做 multi-millionaire 食好，and 你食好啥物啊？一日食三頓，and 一頓啊，一年365日，你 multiply 看啦，multiply by 三。食到100歲，and then 有當時百幾歲攏有，咱你算起來啊，七世啊，八百幾，八百我才八百八百幾，八百幾千，一頓講一箍就好，八百幾千箍，所以你人想看，有時你布施啊，你 develop the habit 漸漸去做，第二項啊。啥物物件你做 Buddha 講，伊變觀自心，假如變觀自心啊，伊個福氣是啥物啊？後過你欲主動欲布施，主動欲布施。所以這主動欲布施啊，是 becomes your tendency 觀自心，and the 福氣是啥物啊？你欲斷開的點聲，這个 tendency 愛浮起來。真正濟人講，是安怎講啊？若是欲斷開的是想好好，你人再看坐禪，rising falling rising falling，雜想來你知無？知，是你愛伊來，是伊家己來？伊家己來。了你頭你欲想欲叫伊家己來好的無？袂。所以 in other words，伊無家己來，對你心愛的，對你觀自心愛。So people are who are doing a lot of dana，觀世愛做，觀世愛做，until 伊有這个精神調佇上久了，伊愛布施，愛布施。有的人講一禮拜我欲布施一兜，有的就兩兜。這个就是真好。你看，Shree Ma，Shree Ma 伊是做，actually 做歹查某，但尾來啊，伊知，就知了，伊 every day 布施，every day 布施。and 忽一日伊欲斷開的點聲，和尚來，四个和尚來， And then 伊佇破病啊，伊叫伊兩个阿嬸插伊，and 插伊的時講 Bhante，今日我人無好勢，啊，原諒啦，我袂 serve 你，嗰是伊家己 serve 啦，伊家己較予和尚，所以一日伊袂，and 這个和尚看著伊呐，按呢媠，伊破病本按呢媠，我若無伊好啊，和尚本消失病。所以你看無啊？這个是啥物事啊？伊袂曉 let go，and then 伊未來這個查某隨時隨出世佇天頂，because 伊關係 every day 伊做，every day 伊做，做了的時啊，伊就死了的時啊，Pasenadi 王，Buddha 講哦，Pasenadi 王，這個查某 Sirima 死了袂使刣。喺佇樹叢跤叫孟加里國莫予物件耍啦，and then 過了三四日，伊講好啦，欲刣會使刣，and then 叫欲刣的時啊，Buddha 教這個 Pasenadi 王拍廣告啦，Sirima 的身軀就是愛摕啦，舊時活的時一暝1000箍，通啊500箍愛無？無人愛，落甲剩50箍無人愛。送予人無半人愛，你講生蟲咯。所以，所以 Buddha 知這個和尚得消失病，所以講哦，any monks 欲去看這查某，Sirima 愛無？and 這個和尚啊，3日未食飯啊，尿起來，I want to go and see。and 咱就去看，生蟲個了。and 就說這個。asubha，asubha 免啥？這個紅光啊，翕只人死人死，我人和尚有摕來用。你來看我 album 嘛，有一個 asubha 的，甲了有人約會者啊，伊看這個物件，伊切斷這個 asubha。and 伊這邊佇看這個 body 啊，這個仙女落來，Sirima 變做紅光，隨隨落來，and 落來的時啊，這個名做 Vangisa。Vangisa 就講哦，佛世尊，佛世尊，這個仙女落來，予我 permission，我欲問伊。啊，Buddha 講，你問啊。and then 這個 Vangisa 就問這個仙女，你是住住來？and 你看這仙女講，彼个身軀是我來，看來我出世做尪公，那你人欲按怎做去做啦？所以，佇這邊我看，若是講真正 Buddhist 會路死了啊！你按怎做本袂要緊，你欲去刣，你欲去浸，咧因地有的人浸落海予魚食，有的人啊舉去天頂放予這個鳥食、vultures 食，有的人伊無拍插了。所以這邊啊，attachment 真正濟，按呢你看，一個身軀欲拖去刣啊，有的人開著成十千。但這成十千啊，若是講你看會曉開，it will be a very better thing。所以到這邊到這邊9點了啊，所以咱來回向啊。差不多差不多來了，3分，再見，明白無？In other words，第三項是 wisdom，兩項是啥物啊？你若是無貪心，你就叫無生地。你若有貪心，就叫你生地。你貪心，你袂啥物物件，連你的物件我賣予你，你見錢了，貪甲貪甲生地，that means 這兩項白白，貪心佮生地白白來。所以若是一個人有貪心，有生地；伊若無貪心，無生地。所以三條愛福，你人結了三條金，towards the end 你人趁一個。所以 social welfare 著20兜本無路用，按呢世間的物件你袂賺去。OK。นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัส ติโกโอปะนะยิโกปัจจัตตาเวทิตาโพวิญญูหีติสุปฏิปันโนภะคะวะโตสาวกสังโฆอุชุปฏิปันโนภะคะวะโตสาวกสังโฆยายะปฏิปันโนภะคะวะโตสาวกสังโฆสามีจิปฏิปันโนภะคะวะโตสาวกสังโฆยะติตาจาตาริปุริสยุคานิอัตตปุริสปุคลาเอสะภะคะวะโตสาวกสังโฆอาหุนายโยปาหุนายโยทักขิณายโยอัญจาริกรณีโยอนุตตรังปุญญาเมตังโลกัสสติอาหุงสหัสมปินิมิทัสสาวุทันตังกริเมฆลังอุติตะโกรสเสนมาราตานาทิธรรมวิตินาทิตวามุนิโตตันเตจะสาภวะตุเตจยมังคลานิมาราติเรสมปิโยจิตัสสะปราติโหรันปนาลวะกมังกมตาทยาสังกันติสุทันทวิตินาจิตวามุนิโตตันเตจะสาภวตุเตจยมังคลานินาลากิริงกัจวรังอติมาตปุตันตาวันติจากมัตนิวสุตารุนันตังเมตังปุเสกวิธินาจิตวานมุนิโตตันเตจะสาภวตุเตชยมังคลานิโอเคตกาสมาธิหาสสุตารุนันตังตาวันติโยชนะปะตังคุลิมาวันตาอิติปิสังคตมโนจิตวามุนิโตตันเตจะสาภวตุเตชยมังคลานิกัตวานกาตมุตรานิวกาปินิยาจินจายโนทวจนาจนะกายมาเจตันเตนะโสมาวิตินาจิตวามุนิโตตันเตจะสาภวตุเตชยมังคลานิสัจจาวิหายมติสัจกวาทะเกตุงวาทาปิโรปิตมนาอติอันตบุตาปัญญาปฏิบัติลิโตจิตวามุนิโตตันเตจะสาภวตุเตจยมังคลานินันโตปนันตบุจกาวิปุตตามหิติปุเตนะเตระบุจเกนะธรรมาปยันโตอิโตปเตทวิตินาจิตวามุนิโตตันเตจะสาภวตุเตชยมังคลานิโตกาหติทิปุจเกนะสุตัสสหตาพระมาวิสุทธิจุติเมติปะกาปิ ทานาญาณากเตนะวิธินาจิตาวามุนิโตตันเตจะสาปวัตุเตชยมังคลานิเอตาปิปุตชยมังคลาอาตกาทายโยวาจโนทินาทิเนสารเตมตันติตวานาเดกวิวิตานิจุปาตวานิโมกาตุกังอธิกามายนโรตปัญโยมหาการุณิโกนาโตหิตายาสัพปานินาปุเรตวาปารมีสัพปะปะโตสัมโพธิมุตตมาเอเตนะสัจวะเจนะโหตุเตชยมังคลาชยันโตโพธิยามุเลสัพยานังนันติวาตโนเอวังกวันวิจโยโหอิจยาตุจยมังกเลอปาราจิตปาลังเกสิเสปตาวิโภคาเรอภิเตเกสัพพุทานังอากาปะโตปโมตติสุนาคาตาตุมังคลังสุปปาตังสุโหสิตาสุกันโนสุโมโหโตจตุยิตังพระมจาริสุปตากินังกายกรรมังวาจากรรมังปตากินังปตากินังมโนกรรมังปณิทิเตปตากินาปตากินานิกตวานาลปันตาเตปตากิเลยันตุนิมิตตังอวมังคลันจโยจามนาโพสกุณาสกันโตปาปะกะโหโตสุปินังอาการตังพุทธานุภาเวนะวินาสเมตุยันตุนิมิตังอวมังคลันจโยจามนาโพสกุณาสสันโตปาปะกะโหโตสุปินังอาการตังธรรมานุภาเวนะวินาสเมตุยันตุนิมิตตังอวมังคลันจโยจามนาโพสกุณาสสันโตปาปะกะโหโตสุปินังอาการตังสังขานุภาเวนะวินาสเมตุตุกาปัตตาจนิตุกาปยาปัตตาจนิปยาโสกาปัตตาจนิโสกาโหตุสาเปปิปานิโนเอตาวตาจะอัมเหหิสัมปตังปุญญาสัมปตังสัพเพเทวานุโมทันตุสัพพสัมปติเตติยาทานันตตันตุสัตตายสิลังรักขันตุสัพพนาภาวนาปิรตาโหนตุกัจจันตุเทวตากตาสัพเพพุทธาปลัมปัชา ติวิวิธังปุถุระตนังพุทธสมานาทิตาสมาโสติปวันตุเตยังกินจิรตนาโลเกวิจติวิวิธังปุถุระตนังธรรมสมานาทิตาสมาโสติปวัน